LG전자가 프리미엄 로봇 청소기 코드제로 알라인 싱크를 국내 시장에 공식 출시했습니다. 코드제로 알라인 싱크는 더 똑똑한 인공지능, 강력한 청소 성능, 고객을 배려한 다양한 편의 기능을 갖춘 것이 특징입니다. 특히 LG전자의 자체 인공지능 플랫폼인 딥싱큐가 탑재돼 집안 구조를 스스로 학습해 장애물의 종류를 구분하는 능력이 정교해졌습니다. 또한 고객이 스마트폰을 사용해 집안을 실시간으로 모니터링하거나 원격으로 제품을 제어할 수도 있고 청소기가 집안 움직임을 감지해 고객의 스마트폰으로 사진을 보내주는 기능도 추가됐습니다.